चम्पकनगरते जिरानिया थाना पुलिसनि कथाजाक साइटक मुंबाई चम्पकनगर आमचायो मालखुं चेकिं खालायमा जरा काय चिनै चाकानि आलु बस्ता तुइजाक मालखुंगो काय ब्रिचि नै बस्ता एस्कप सिराप मानखा चम्पकनगर थानानि पुलिस शाखा अमनि हातिओ रांमारि 30 लाख एबा 35 लाख सायंगानो हनै पियाबा अ रमथानि खरकसनावबो रमै मानलिया पुलिस मालखुं मथनाय खारजाक ताबो कुछ पूछना है तो पूछो স্যার কি পাইছেন স্যার এর মাল? আজকে আমরা সকালবেলায় স্পেশাল চেকিংয়ের সময় চম্পকনগর নাকাতে ওসি চম্পকনগর আউটপোস্ট জিরানিয়া থানার অফিসাররা গাড়ি চেকিং করার সময় একটা সাসপেক্টেড জেকে নাম্বারের একটা 12 চাকার গাড়ি আটক করছে। সেটা সার্চ করেছিল, সেটার কাছ থেকে একটা আলুর গাড়ি ছিল, আলুর বস্তার ভেতরে প্রায় 42 বস্তা মানে এসকাফ কফ সিরাপ লুকানো ছিল। তো আমরা কাউন্ট করে দেখছি এখানে টোটাল 13,440 বোতল এসকাফ কফ সিরাপ আছে। আর কাউকে অ্যারেস্ট করা হয়েছে? এই গাড়ি যখন আমরা চেক করছিলাম, গাড়ি তো কিউতে ছিল, তখন ড্রাইভার এটার পালিয়ে গেছে। আমরা এনকোয়ারি করছি, সত্যি আমরা শীঘ্রই তাকে অ্যারেস্ট করবো বলে। আনুমানিক বাজার মূল্য কত হবে? আনুমানিক 30-35 লক্ষ টাকা। অভিযানে কে কে ছিলেন? ওসি চম্পকনগর আউটপোস্ট এবং জিরানিয়া থানার অফিসার।